有时候放手比分手还难过吗？分手是因为不爱了。你怎么在这？来找你啊。但因为还爱着，就无法潇洒放手。十年前我选择离开，12年后答应一样。如果那时候遇见你，不要多管闲事就好。从被他捡起来的那一秒开始，我的眼睛只看得见他。不要再躲我了，我已经找你12年呢。Losing hope, gotta let this go, knowing that I felt at home with you next to me. I thought that we had it all.你把感情放在我身上 I wish I was right for you. 就像把石头丢在大海里 I don't wanna kiss the lips of a stranger. 你真的有够可爱，哎，有空过来让哥好好疼你啊。 But that is how it feels. Have we become strangers?是吗？没事。我来就好。我来就好。你听到了吗？我不会放弃。评委还没带郑俊回来，他说吴正轩不愿意离开，看来只能搬救兵了。你是第一个问我痛不痛的人。我的世界因为有你变得跟我原本想象的都不一样，变得更好了。Felt at home with you next to me. 这里是空的，没有任何东西，也放不进任何东西。你不要我就不要管我。余振轩，I just wish I was right for you.